హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. ఈరోజు రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన లేటెస్ట్ వెదర్ అప్డేట్ అయితే వచ్చేసింది. ఇక ఆ వివరాలేంటో చూద్దాం. బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం గురువారం ఉత్తర తమిళనాడు, దానికి ఆనుకొని ఉన్న దక్షిణాంధ్రలో తీరం దాటింది. ఈ నెల 13న దక్షిణ అండమాన్ పరిసర ప్రాంతాల్లో మరొక అల్పపీడనం ఏర్పడే అవకాశం ఉందని, దీని ప్రభావంతో తెలంగాణలో ఈరోజు, రేపు, ఎల్లుండి ఉరుములు మెరుపులతో కూడిన వర్షాలు అక్కడక్కడ కురుస్తాయని వాతావరణ శాఖ తెలిపింది. ఇక తీరం దాటిన వాయుగుండం ప్రభావంతో ఏపీలోని పలు జిల్లాల్లో భారీ వర్షాలు కురుస్తున్నాయి. వాయుగుండం తీరాన్ని తాకటంతో వానలు, ఈదురుగాలులు ప్రభావం తీవ్రంగా ఉంది. ముఖ్యంగా ఏపీలోని ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి, నెల్లూరు, ప్రకాశం, చిత్తూరు, కడప జిల్లాల్లో వర్షాలు ముంచెత్తాయి. ఇక అత్యధికంగా నెల్లూరు జిల్లాలో 21 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఇక భారీ వర్షాల కారణంగా 50కి పైగా గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. మరొక 24 గంటల పాటు మోస్తరు నుంచి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. ఇక కడప జిల్లా వ్యాప్తంగా 7.6 సెంటీమీటర్ల వర్షపాతం నమోదైంది. భారీ వర్షాలతో అప్రమత్తమైన అధికారులు 4 కంట్రోల్ రూమ్లను ఏర్పాటు చేశారు. ఇక శ్రీకాకుళం వ్యాప్తంగా విస్తారంగా వర్షాలు కురుస్తున్నాయి. దీంతో పంట పొలాలు నీట మునిగాయి. వరి పంట కోతకు వచ్చే సమయంలో వర్షాలు కురుస్తుండటంతో రైతులు ఆందోళన చెందుతున్నారు. ఇక విశాఖపట్నంలో వర్షం వల్ల కొండ చర్యలు విరిగిపడ్డాయి. ఏపీలో మరో 24 గంటల పాటు వాయుగుండం ఎఫెక్ట్ ఉంటుందని వాతావరణ శాఖ అధికారులు తెలిపారు. వాయుగుండ ప్రభావంతో కోస్తాంధ్ర, రాయలసీమలో వర్షాలుంటాయని అంచనా వేశారు. భారీ వర్షాల కారణంగా నెల్లూరు, చిత్తూరు జిల్లాల్లో అన్ని స్కూల్స్ అండ్ కాలేజెస్కి సెలవులు ప్రకటించారు. అండమాన్లో మరొక అల్పపీడనం ఏర్పడిందని, ఈ నెల 17వ తేదీన ఇది తీరం దాటనుందని తెలిపారు. ఈ సందర్భంగా ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరించింది. అల్పపీడన ప్రభావంతో తెలంగాణలో మోస్తరు వర్షాలు కురుస్తాయి. మంచిర్యాల, పెద్దపల్లి, ములుగు, భద్రాద్రి, కొత్తగూడెం, సంగారెడ్డి, మహబూబ్ నగర్ జిల్లాల్లో ఒక మోస్తరు వర్షాలు కొన్ని చోట్ల కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని తెలిపారు. సో దిస్ ఈస్ టుడేస్ వెదర్ ఫోర్కాస్ట్. ఇలాంటి లైవ్ వెదర్ ఫోర్కాస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేయండి. అండ్ మీ డిస్ట్రిక్ట్లో వెదర్ ఎలా ఉందో కామెంట్ చేయండి.